ভিডিওগুলো যদি আপনাদের ভালো লাগে অবশ্যই সাবস্ক্রাইব করুন এবং বেল আইকনে ক্লিক করে রাখুন সবার আগে ভিডিওগুলো পেতে, এবং লাইক কমেন্ট করে আমাদের জানান, তাতেই আমরা খুশি হব। ধন্যবাদ। গাঁওটা দেখিয়া মনে অয় যে সাদা সিধা গাঁও, সাদা সিধা মানুষ অইবা। গাঁওত আইয়া মনে করো কিছু তার মাথাত থইয়া, লবণ থইয়া আমি খাইতাম পারমু আর কি। কিতা করা যায়, অন্য বাবা সাজি সাজি যাইতাম অইবো। গরু ওটা তো দেখলাম, দেখি যে গরু ওটায় কিতা করে। হক মাওলা। তো তুমি কে বা বাবা? আমি মাটি বাবা, ওই দেখ, ওখান দেখছিলে নি তুই? না, এখান আইজ দেখিয়ার। আইজ দেখছত নি? ওই, ওই। ওখান ফাটিয়া আমি বার অইছি। কোন বায়, দেখাও না নি তুরা। ও তো ফাটিয়া ফাটিয়া বার অইছি। ওই বানা। এ শাহিন ভাই, কই গেলে রে? এ শাহিন ভাই, কই গেলে রে শাহিন ভাই রে? এই, কিতা অইছে রে? কিতা অইছে? মনে নাই নি? এক ঘটনা অইছে, অনো বাবায় ঘুষ। হ্যাঁ, ঠিক, ঠিক, ঠিক। কিতা? ইয়ারে বা, দিনে দিনে আমার দোকানো কাস্টমার কমি যার গিয়া, কাস্টমার পাই না। তো লসো আছি গিয়া। আর তোমার কিতা সমস্যা বা? আমার তো পেশাব বাড়ি যায়। পেশাব বাড়ি যায় নি? আচ্ছা। ও ভাই, টেকা দিতে আমার টাইম। বাদে, তুই অন্তা কি 10 টেকা পাইবে? বুঝছস নি? পরে নিস। কেনে 10 টেকা কেনে বা বাবা? 200 পাইছি, 100 আমারে দেওয়া যায় না নি? তুই না আমার শিষ্য। এখানে বিয়া অইবো। বিয়া অইবো কই? মানে করমু আরি। বুলে বিয়া কয়খান অইবো, কয়খান করবো, তা জিজ্ঞাসা কিতা? তোমার তো বিয়া রে বা। আচ্ছা, সীমাই। এই, সীমাই। বাবা, আমায় আনো। ও বাবা, আমায় আনো। বাবা, আমায় আনো। আইলাম তো ওখান খাইয়া, জাগা খাইয়া আমার লগে এগু আছিল যে হে তো মারিয়া গেল গি, আর তার অসুবিধা একটা পড়ার কারণে 3-4 দিন ধরি অই গেল গি। এখন 3-4 দিন তো চলতাম অইবো, কিতা করা যায়? 3-4 দিন কিলা চলা যায়? দেখি, আমার চাচার ঘরো ভাই ওগুরে পাইনি, পাইলে একটু আর কি তার লগে একটা ইয়ে করতাম অইবো। তারে যেমনে অয় মানানি লাগবো। যাই, দেখি কুনুখানো আশেপাশে আছে কিনা। মায়ে ফাটাইলা লাকড়ি আনার লাগি। উঠতাম কিলা আর নিতামও কান থাকি, গাছো লাকড়ি মরছেও না। ধুর, বাল। অনো উবাই আর কত বল যাই গি দিন, অনো উঠি দেন। আমি বিক্রয় বুড়াও, বায় চাও। কামড়াই কুমড়াইয়া রাখি তুই না। আর জন্মে রাখিব রে চুনার দুল। এই মরার মরা, আস্তা গাঁও তুকাইয়া আইছি তোরে। তুই দেখি অনো গাছো বুয়া। তোর লগে তো আমার খুব বেশি দরকার আছিল। নাম অন্তা কি? না, অনো উঠছস কিতার লাগি? কিতার লাগি ভাই? দরকার আছিল বে তোর লগে। নাম চাই নিচে। আম্মা কইছলা বা অনো থুড়া লাকড়ি। লাকড়ি আছে নি অখন গো? অখন গো কি মাস চলে লাকড়ি থাকতো? আরে তো আসা, আমি গাছো উঠিয়া তো। সোনা বন্ধুর গান গায় না এনি। নামো। ভাই, তুমি নু কই আছলায় বা, বাড়ির দিকে আইলায়? ও আইছি, গেছলাম থুড়া টেকা রুজিত আর কি। খালি পকেটে তো আর চলা যায় না, টেকা টুকা লাগে। এখন তুই কিতা কররে, তোর অবস্থা কিতা? ও তো আম্মায় ফাটাইছলা বা লাকড়ি থুড়া ইয়ে করা, তখন তো লাকড়ি করিয়া আর জীবন চলবো নি? চল আমার লগে। রুজি রোজগার করলে ইলে আর এই লাকড়ি টুকরি তোকে এত তোর দিন যাইতো না। ইখান ঠিক, অনকু রুজি খানো বা পাইতাম? আছে, চল আমার লগে, বালা রুজি আছে, টেকা পয়সা ইনকাম করতে পারবে, আর লাইফ তো করতে হইবে। ইখানও ঠিক। আচ্ছা, যাইমু কিনে? তো কোন দিন যাইতাম ভাই? তখন চিন্তা করতাম, কালকে রওনা দিলাইতাম। তে আচ্ছা, যাইমু কিনে? তা আম্মারে কইয়া যাইমু নে? আম্মারে কইতে নি। আচ্ছা, কইলাইস। আবার আমার লগে যে যারে অখান কইস না। আচ্ছা। বলে আমি এক জাগাত রুজিত যারাম। আচ্ছা, আচ্ছা। আমার কথা কইয়া। আচ্ছা ভাই। তে যা, মিলমু নে তোর লগে আমি। আচ্ছা, আচ্ছা, যাও। তে যা। তে কাইল নায় নি? ও, কালকে। যাও। মরার মরা বয়স বেল অত খান হইলে এখন পর্যন্ত দেখি আয় না, 12টা বাজি গেছিল। তারে যে নিতাম ডরও করের, এনি আবার দৌড়াই উড়াই যায়। কিতা করতাম? আবার তো কথা এত সময়, এই তো আছি, হায় না, এত সময়। আইব না। এই তো ভাই, ওদিকে গিয়া বই দিছো। তোমার আরো তুকাইয়া বাড়ি। আইছস নি, বাড়িত গেছস নি তুই? ওই। এখন কই দিতাম বা? এখন তোরে কই দে আসা কথা। মানে, আমি যে কামো আছলাম, এখন তো সাধারণত মানে ইয়ো করার লাগি যে কোনো একটা বালা কাম করতে হইলে টেকা টুকার দরকার। যে কোনো একটা চাকরি করতে হইলে টেকা দেওয়া লাগে, ঘুষ দেওয়া লাগে। এখন ঘুষ তো আমরা কাছে টেকা নাই, ঘুষ দিয়া তো চাকরি করা যায় না। আর টেকা দিতে হয় চাকরি করতে। আমি এক ব্যবসা ইয়ো করছি, আমি এক বাবা সাজছি। বাবা সাজিয়া মনে করো মানুষের কাছ থেকে টেকা ইনকাম করি, মানুষে ইয়ো করে, মানে আমারে মানছে। যে গ্রামো আছলাম আমরা, আমার লগে আরো আছে, মানে এ গেছে গিয়া তার এক সমস্যা পড়ার কারণে। হে আইবো দুই একদিনের পরে, হে আইলে পুরা ভাঙ্গিয়া কইবো। আমি বাবা সাজিয়া মনে কর টেকা টুকা তারা আমার বাবা মানছে। এখন এক গ্রাম থাকি আমরা আরো গ্রামো যাইমু গি। ও গ্রামো যাওয়ার পরে মনে কর তুই তো আমার শিষ্য হয়ে গেলি। আমরা যে, তুই যে আমার শিষ্য, আমি যে তোর বাবা, এটা তো মনে কর তুই আমার বাবা ডাকলেও না। আর ইয়ত কোনো সময় পরে কইস না যে তুইও আমার ভাই, মানে বলেও বাবা আর শিষ্য, ও ইয়ে হয়েছিল। বাস মনে হলো আইছে না কিতা, যাইমু কি না? আইওর মনে হয় বাস। আমরা অন্য গ্রামো যাইমু, বুঝছো তুমি? ও দেখলাম বটগাছ একটা দেখা যায়। আশেপাশে বাড়িঘরও আছে। কোনো আসলে গাড়ি নিতাম না কিতা, বটগাছ বাক্কা সুন্দরও আছে। ওইবো ভাই, সবে বিশ্বাসও করবো। তোমারে কিতা কইয়া ডাকতাম? আমারে তুই জুতা বাবা কইয়া ডাকতে হইবে, কারণ ও এলাকাত তো নাম আছিল আমার জুতা বাবা, মানুষের পরিচয় হয়ে গেছিলাম জুতা বাবা। তুই আমার জুতা বাবা কইয়া ডাক। আচ্ছা, আচ্ছা, তুই জুতা বাবা। হ্যাঁ। স্টার্ট, চলো। চলো। মানুষ আওয়ার আগে আমরা ওখান মাজার বানাইতাম। দেখো আছে, ওগু থাকো, ওখান থাকো। যাও। ওখান দিতে নি? না, না, এখান তোলে না। তার গলাত লাগবে। জুতা বাবা, জুতা বাবা, জুতা বাবা, জুতা বাবা, জুতা বাবা, জুতা বাবা, জুতা বাবা। যে হুরুর টাইম তো লই যাই। হুরুর টাইমতে তো ইনো মানুষ আইবা কিলা, উঠিয়া নাচ। আর নাচলে নাইলে মানুষ দেখলে আইবো, যেন পীর আইছইন, বাবা আইছইন। বইলে তো আর এ, এমকা, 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 বুঝছি। এমকা, আয়। আয় বে। তা তোর এলাকার মানুষ লইয়া আইস, কইস অনো বাবা আইছইন, বুঝছো তুই? যা। জুতা বাবা, জুতা বাবা, জুতা বাবা, জুতা বাবা, জুতা বাবা, জুতা বাবা। দেখরায় নি বা, আসে মাছ সারা খাইতার বা, অখন তো উপায় চিন্তা নেই। বলে এই মাছ আইলে তো খাইতাম না, ওগুলো কইছিলাম ইস্কো। আচ্ছা, দেখি, কোনটা লাগাইতাম না, ব্যাংকে তো ছাড়াইয়া যাইব। কইছি তো মেশিনটা লইয়া আইতো, ওটা তো আইতাম। ও আয় না কেনে? ও ভাই, ও ভাই। কিতা বে? আমার তো শরীর খুব খারাপ। কিতা করছবি? বটতলা কবিরাজর গেছে তাবিজ আনতাম। এগু তো এখন কো নাই বে। এগু কানো গেছে, আর এখন কো নাই আর এগু। তা আচ্ছা। বাবা উবা নাই, বাবা কানো পাইতাম। আচ্ছা, দেখি গিয়া। ও তো বাবা। ও তো পাইলেছি বাবা রে। বাবা। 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 কাইফা লুকা? বাবা। কাইফা লুকা? দেন আলহামদুলিল্লাহ, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বাবা, আমি খুব অসুবিধাত পড়ি আপনার কাছে আইছি। জুতা, বাবা। হ্যাঁ, অবশ্য আমি জানি তোমার কি অসুবিধা। আমি বলতেছি বাবা, 1 মিনিট। তোমার আম্মার অনেক বিপদ আছে। তোমার আম্মা ঘরে অসুস্থ পড়ে গিয়েছে। হ্যাঁ, তুমি বাবার দরবার থেকে কবজ নিতে হবে। বাবা, তোরা থুথু দিন চাই। হ্যাঁ, তুমি কিন্তু এই সমস্যার সমাধান করতে হলে অনেক টাকা লাগবে বৎস। কাইফা লুকা দেন ইয়া সাবিদ ইয়া লাহা। বাবা, অত তো জান লাগিলা। ইতা আমার বসে সব কিছু জানেন, উনি আমাদের গুরু। কারণ আমরা জুতার দিক দিয়ে চাইয়া তোমার ফ্যামিলি ঘরর ভিতর কান্তার পর্যন্ত দেখা যার। দেখেন বাবা, থুথু দেন চাই। আমরা সব কিছু জানি, তবে তোমার এই সমস্যার সমাধান করতে হইলে অনেক টাকার বিষয় আছে। আমি দেখতাম পারবো। তুমি চাইলে তোমার চোখ, আমার চোখ তোমার চোখত লাগাইলে দেখা যাইবে, কিন্তু এমনে যাইবে না। এটা বাবার আশীর্বাদে সবকিছু মুখায় হয়। বাবার আশীর্বাদ পাইতে কিতা কিতা লাগে? তুমি টাকা পয়সা যা আছে সব দিবায়, আর কবজ নিবায়, অটোমেটিক তোমার সমস্যার সমাধান হয়ে যাবে। বাবা, আমারে দেউক্কা কিচ্ছু অখনকু, আর আমার কাছে টেকা উকা নাই, মোবাইল একটা আছে, ওটা নেউক্কা। দিয়ে দেন, দিয়ে দেন। আমারে কবজ দিলাউক্কা। বাবা, দেন। জুতা বাবা, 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 জুতা বাবা। ও নেও বৎস, ওটা নেও। আর পানিত ভিজাইয়া তুমি তোমার মার উপরে ছিটাইও। আল্লাহর হুকুম দিলে রহমত অইলে, আর আমার জুয়ার যদি বরকত থাকে, জুতার, তে সারি যাইব। আর তুমি যোগাযোগ রাখিও, আর কিতা অয় না অয় জানাইও। অমনে অমনে ফাইল দিতাম। ও, অমনে অমনে ফাইল দিও। পানিত ভিজাইয়া বাবা, আর কি। কোয়ার আগে কিছু অর্ধেক সমস্যা সমাধান হওয়ার পথে গেছে। ঘরের যম পিছ দুয়ারে দি বাইর হইয়া যাইতেছে। যাও! তুমি এখান তুমি তাড়াতাড়ি যাও, তাড়াতাড়ি যাও, দৌড়াও। দেন, আলহামদুলিল্লাহ। হ্যাঁ, যাও, দৌড়াও। ইয়াল্লা, শুকুর, শুকুর, যাও। বাবা, মোবাইল দিয়া গেছে। মোবাইলটা কিতা বালা নি বে? দেখতাম অইবো, আমি দেখতাম। চাই। বাবা, বালা আছে, তো লড়ে ঢুকে। বাবা, বাবা, তোমার মুরিদ অইতাম চাই আমি। বাবা, আমারে আশীর্বাদ করো। প্রেম আমার উপর পড়েছে, আমি প্রেমে পড়িনি। প্রেম। আয়, ইটা কি দাদা? আমারে দেখে দেখি ইটা দৌড়ে। আমি অনেক বড় নেতা। পিস্তল দেখরে নি? গুল্লি করি ফাটাইলিমু তোর মাথা। আমি তো প্রেমে পড়িনি, প্রেম আমার মাঝে পড়ে। আমি তো প্রেমে পড়িনি। প্রেম আমার মাঝে করেছে। ও বড় ভাই, ও বড় ভাই, ও বড় ভাই, আমি তুমারে কুন সময় থাকি তুকাইরাম, তুমি দিও না মদ খাইয়া মাতাল অইয়া পড়ি গেছো। এ আম্মা মরি যাইরা, তুমি না মদ খাইয়া মাতাল অই গেছো। এই, না, বললে কেন? হ্যাঁ? দেখো, আম্মা ইবায় মরি যাইরা। হ্যাঁ, আম্মা। আমার আম্মা, তুমার আম্মা, কার আবার আম্মা গো? আমার আম্মা নাই, আমি আমার আম্মা। আইয়ো রে, আম্মা মরি যাইরা। এই! গুল্লি করিচ্ছি। আইয়ো, আইয়ো, আইয়ো। নালি বড়। আইয়ো। হ্যাঁ? আইয়ো। ও, রাজন নিবে। মাতিস না আমার। ও। মদে খাইলিছে আমার, না আমি খাইছি মদে। বাহ। বাবা, জুতা বাবা, জুতা বাবা, জুতা বাবা, জুতা বাবা। বাবা, আমি রাইত মুতি দেই বিছনাত। ওই। তাবিজ দে না, বাবা। তাবিজ, বাবা, দেখা যার না নি? তুমার প্রচুর সমস্যা। তুমি রাইতকে ঘুমর মাঝে তুমার মায়ে বাথরুমো লইয়া যারা কইয়া তুমি ঘুমর মাঝে মুতি দেও, সকালে ঘুম থাকি উঠিয়া বিছনাত চাইয়া দেখো মুতিছ বিছনা উছনা। বাবা, অখন তারে কিতা দেওয়া যায় দেখউক্কা চাই, আপনার আশীর্বাদ, উনকা তুরা থুথু করউক্কা। আচ্ছা বৎস, ও নেও, ওটা নেও, প্রতিদিন সন্ধ্যার সময় তুমি যে সময় মুতাত যাও, প্রতিদিন সন্ধ্যার সময় ওগুতে এক ফুটা মুতিয়া যাইও, বুঝছো নি? তে মুত কমি যাইবো, রাত্রে মুত অইতো না, যাও। আউযুবিল্লাহ, আস্তাগফিরুল্লাহ। এই মিয়া সাব। এই মিয়া সাব। কে? কি বলেন? আচ্ছা। এই মাতঘর। গন্ধ লাগে না? গন্ধ দেখি তো। মদে আমারে খাইছে না, আমি মদরে খাইছি। মদে আমারে খাইছে। কিতা মনে হয়? তুই মদ খাইছস না? ডিস্টার্ব this না। মাছ যাইতাম। তোর কি শরম লাগে না? শরম দেখিতাম আই। শরম করলে কি তোর গরম বাস উঠবো নি কোনো? অবশ্যই উঠবো। আমার মদে আমার খাই। কই যা? তোরে ভালা লাগবো। এই মা! এই! তোরে ভালা লাগবো। অবশ্যই করা লাগবে। তুই আমারে দেখিয়া খালি অত অত করস কেন? হ্যাঁ? গন্ধ লাগে না? মাজার যাইতাম, কই দি দেখিস না, আমার আম্মা বেমার।